이거는 언더우드 포뱅크인데 문제가 뭐냐면은 겉은 멀쩡해 보이죠. 겉은 멀쩡해 보이는데 이걸 잡아주는 여기 끼는 연결고리가 있습니다. 연결고리가 있는데 이 연결고리가 쉽게 말하면은 이거죠. 이게 이 안쪽에 이렇게 들어가 있는데 지금 여기 띄워놨습니다. 여기 들어가 있죠. 이렇게 들어가 있는 건데 요거는 이제 정상적으로 되어 있습니다. 이거 보시면은 뭔지 이게 이거 나사가 작죠. 안 보이나? 이 나사가 아마 이거 해외에서 고쳤을 거예요. 이게 편심입니다. 이게 나사가 이 편심인데 이거는 그냥 일자예요. 일자. 이걸로 이제 이걸 빼먹었든지 수리하면서 잊어먹었든지 아니면 그래서 그런 건지 몰라도 이걸 대신에 이걸 꽂아놓은 거예요. 그러니까 이게 센터가 안 맞죠. 이게 이 동글대로 끼면 글자 높낮이가 안 맞은 거예요. 그래서 요거를 이제 오리지널을 넣어주고 요걸 뺐을 때 요거는 여기에 맞지 않는 부품이거든요. 그러니까 왜 안 맞냐면은 이 구멍에 이게 놀아요. 이만큼 보이죠? 이렇게 되면 안 됩니다. 이게 구멍이 딱 맞아야 돼요. 이 나사가 딱 맞아야 되는데 수리를 한 사람이 얼렁뚱땅 갖다 끼우는 거예요. 그래서 이걸 돌리면 편심이라 그러면 이게 이 축과 이게 나사가 이렇게 어긋나 있는 걸 편심이라 그러는데 이 편심이 이렇게 삥 돌아가면 이게 이렇게 높낮이가 조정되기 때문에 글자 간격을 글자 사이즈를 조정을 할 수 있습니다. 그래서 언더우드 포뱅크는 항상 여기를 맞춰야 돼요. 윗단을 먼저 글자를 맞추고 이제 여기 아래 위로 쳐지는 거는 이쪽에서 나중에 맞춰야 합니다. 항상 기본이 여기입니다. 어떤 분은 여기다가 막 맞춰가지고 하려고 하는데 그렇게 되면 절대 잡을 수가 없고 여기서 할자를 맞추고 나중에 여기 안 맞는 거는 이거 아래 위로 조정을 하면 되죠. 그래서 이거는 잘못된 거예요. 이 부품은 제가 타닥을 재생하려고 가지고 있던 걸 어쩔 수 없이 끼웠어요. 부품 때문에. 자, 이게 중요한 거.